మ్యూజిక్ రిలీజ్ చేయడం నాకు ఆనందంగా ఉంది. స్పెషల్ థ్యాంక్స్ టు సుధాకర్ రెడ్డి గారు. ఐఎమ్ వెరీ హ్యాపీ. సచ్ ఎ పాజిటివ్ పర్సన్. అంటే ఒక సినిమాను ఎంత కష్టాలున్నా కూడా చాలా అవలీలగా అనుకున్న టైంకు పూర్తి చేయడంలో నాకు ఒక కేస్ స్టడీ యాక్చువల్గా సుబ్రహ్మణ్యపురం దగ్గరగా ఉండి చూశాను. ఫెంటాస్టిక్ జాబ్ సార్. అండ్ నాకు మ్యూజిక్ బాగా నచ్చింది. నా ఫేవరెట్ సాంగ్ ఈ రోజులా. అండ్ సుబ్రహ్మణ్యపురం మ్యూజిక్ నాకు స్పెషల్ ఎందుకంటే సుమంత్ గారి థర్డ్ మూవీ. దిస్ ఈజ్ గోయింగ్ టు బి హ్యాట్రిక్ హిట్. ఫస్ట్ గోదావరి అండ్ మధుర ఆడియో, అండ్ మొన్న మళ్ళీ రావా చాలా పెద్ద హిట్ మధుర ఆడియోలో, అండ్ సుబ్రహ్మణ్యపురం ఈజ్ థర్డ్ మూవీ. సో థ్యాంక్ యూ సార్. మన కాంబినేషన్ విల్ బి డెఫినెట్లీ హిట్. అండ్ నాకు ఇష్టమైన తెలుగు నటి ఈషా ఈ సినిమాలో చేయడం, సుమంత్ గారు ఈషా ఇద్దరు ఇష్టం నాకు. అండ్ శేఖర్ చంద్ర ఫ్యాంటాస్టిక్ మ్యూజిక్. అండ్ సంతోష్ చాలా మంచి షార్ట్స్ తీశాడు. ఐ లవ్ ద ట్రైలర్ ఆల్మోస్ట్ more than 2 million digital views. And my best wishes to entire team. And Harshni, good job. And Badram, Ravi, everyone. So once again, hearty congratulations to entire team. Good luck for 7th. Thank you.